తెలుగు సినిమా పాటంటే అందులో సగం ఆయన గురించే చెప్పాలి. 1966లో ఓ పాయగా ప్రారంభమై క్రమంగా ఏరుగా మారి మహానాదిగా పారి మహాసాగరమై ఉప్పొంగింది. చలనచిత్ర భారతికి కంకణ నిక్వాణంగా తెలుగు సినీ వినీలాకాశంలో మణిదీపంగా వెలుగుతున్న ఆయనే ఎస్పి బాలు అని అందరూ పిలుచుకునే శ్రీపతి పండితారాధ్యుల బాలసుబ్రహ్మణ్యం. ఇవాళ ఆ గానమయ్య పుట్టినరోజు. ఆవకాయ మన అందరిది, గోంగూర పచ్చడి మనదేలే. ఎందుకు పిజ్జాలెందుకు బర్గర్లెందుకు పాస్తాలు ఇంకెందుకులే. ఎందుకు పిజ్జాలెందుకు బర్గర్లెందుకు పాస్తాలు ఇంకెందుకులే. ఆవకాయ మన అందరిది, గోంగూర పచ్చడి మనదేలే. ఆ గళపు కొలనులో ప్రతి పదం పద్మమై వికసిస్తుంది. ఆ గాత్ర నీరదంలో మెరిసిన ప్రతి గీతం సుధా రసధారగా వర్షిస్తుంది. స్వర మధురిమ లయ చతురిమలను శ్వాసలో నింపుకుని నవరసాల్లో స్వర నదీనదాల్ని ప్రవహింపజేసుకుని ఓ నిండు గోదారిలా సాగిపోతున్న ఆ పేరు శ్రీపతి పండితారాధ్యుల బాలసుబ్రహ్మణ్యం. వెన్నెలల్లె పూలు విరిసి తేనెలు చిలికెను, చెంత చేరి ఆదమరిచి ప్రేమను కొసరేను. చందనాలు జల్లు కురిసే చూపులు కలిసేను, చందమామ పట్ట పగలే నింగిని పొడిచేను. కన్నె పిల్ల కలలే నాకిక లోకం, సన్నజాజి కళలే మోహన రాగం. చిలకల పలుకులు అలకల ఉలుకులు, నా చెలి సొగసులు నన్నే మరిపించే. 1966లో వచ్చిన శ్రీ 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 మర్యాదరామన్న చిత్రంలో శోభన్ బాబు కోసం బాలు ఓ గీతాన్ని పాడారు. అనంతరం సుఖదుఖాలు చిత్రంలో మేడంటే మేడా కాదు పాట బాలు జీవితాన్ని మలుపు తిప్పింది. అనంతరం ఆయన తిరిగి చూసుకోవలసిన అవసరం లేకపోయింది. ప్రతి రాత్రి వసంత రాత్రి, ప్రతి గాలి పరిలగాలి, బ్రతుకంతా ప్రతి నిమిషం పాటలాగా సాగాలి. మేడంటే మేడ కాదు, గూడంటే గూడు కాదు, పదిలంగాళ్ళుకున్న పొదరిల్లు మాది, పొదరిల్లు మాది. ఏదిలో విరిసిన పారిజాతమో, ఏ కవిలో మెరిసిన ప్రేమ గీతము. ఘంటసాల తరువాత అదే స్థాయిలో బాలుకి అవకాశాలు వెల్లువెత్తాయి. మధురమైన కంఠం, నటుల గొంతులతో పాడగల సత్తా వెరసి ఆయన్ను అగ్ర గాయకుణ్ణి చేశాయి. ఎన్టీఆర్, ఏఎన్ఆర్, కృష్ణ, శోభన్ బాబు లాంటి అగ్ర కథానాయకుల పాటల్ని పాడి మెప్పించారు. శివుంటే మనుషులు ఋషులవుతారు, మహాపురుషులవుతారు, తరతరాలకి తరగని వెలుగవుతారు, ఇలా వేడుకులవుతారు. తారలు దిగి వచ్చిన వేళ, మల్లెలు నడిచొచ్చిన వేళ, చందమామతో ఒక మాట చెప్పాలి, ఒక పాట పాడాలి. చందమామతో ఒక మాట చెప్పాలి, ఒక పాట పాడాలి. కళా తపస్వి విశ్వనాథ్ సినిమాలకు బాలు గాత్రానికి అవినాభావ సంబంధం ఉంది. వీళ్ళిద్దరిలో ఎవరి వల్ల ఎవరికి పేరొచ్చిందనేది చెప్పడం కష్టమే. ప్రేక్షకులకు మంచి పాటలు దొరికాయనేది మాత్రం నిజం. వీళ్ళిద్దరి కాంబినేషన్ లో వచ్చిన శంకరాభరణం, సాగర సంగమం చిత్రాలు ఆయనకు జాతీయ పురస్కారాలు అందించాయి. పల్లవించు సామవేద మంత్రము శంకరాభరణము. నరుడి బ్రతుకు నటన, ఈశ్వరుడి తలకు ఘటన, ఆరెంటి నట్టనడు మహనీకెందుకింత తపన. తెలుసా మనసా నీకిది తెలిసి అలుసా, తెలిసి తెలియని ఆశల వయసి వరసా. తెలుసా మనసా నీకిది తెలిసి అలుసా, తెలిసి తెలియని ఆశల లలలలల. ఏటిలోని అలల వంటి కంటిలోని కలలు కదిపి గుండియలను అందియలుగా చేసి.
ఆ తరం నటులకే కాకుండా చిరంజీవి, బాలకృష్ణ, నాగార్జున, వెంకటేష్ లాంటి అగ్ర హీరోలకు పాడి మెప్పించారు. ఎవరికి పాడినా ఆ పాటల్లో బాలు కనిపించరు, నటులు కనిపిస్తారు, వారి పాత్ర కనిపిస్తుంది. అలా ఎస్పి బాలు గాత్రంలో తడిసిన ఎన్నో పాటలు ఇప్పటికీ శ్రోతల్ని అలరిస్తూనే ఉన్నాయి. తెలుగు పాటలే కాదు, భారతదేశంలో పలు భాషలు బాలు గాత్ర మాధుర్యంతో పులకించాయి. క్రమాలను కాల రాసిన ఉక్కు పాదం నీదిరా, లంచగొండుల గుండెలోని దురించు సింహం నీవురా, ధర్మదేవత నీడలో పయనించు యాత్రే నీదిరా, కనులు కప్పిన న్యాయదేవత కంటి చూపైనావురా, సత్యమేవ జగతికి నిలువెత్తు సాక్ష్యం నీవురా, లక్షలాది ప్రజల ఆశాజ్యోతివై నిలిచావురా. సప్తవర్ణముల మాతృకగా, శుద్ధవర్ణముల డోలికగా, 7 రంగులే దురగములై, శ్వేతవర్ణ రవి కిరణములై, గరిద నిరపమగ నీక మగరి ధనిత గమ గమ పమ పనిత గరిద నిదరి ధనిదప ధనిదపమ శ్రీ తుంగుర నారద నారామృతం స్వర రాగ రసభావతాళాన్వితం. పాటలతో ప్రయోగాలు చేయడమంటే బాలుకు చాలా సరదా. ఓ పాప లాలి చిత్రంలో మాటేరాని చిన్నదాని పాటలో ఊపిరి తిప్పుకోకుండా ఆయన చేసిన స్వర విన్యాసం ఎప్పటికీ ప్రేక్షకులకు గుర్తుండిపోతుంది. అంతులేని కథ, భైరవ ద్వీపం లాంటి చిత్రాల్లో ఆయన గాన విన్యాసాలు శ్రోతల, విమర్శకుల మెప్పును పొందాయి. ఆ అందాల మానులు, ఆ అద్భుత వనంలో చక్కని చిలకలు, అక్క చెల్లెలు, పక్కన గోరింకలు, ఒక గోరింకకు ఓ చిలకమ్మకు పొద్దిక కుదిరెనమ్మా. కేవలం గాయకునిగానే కాక సంగీత దర్శకునిగా, నటునిగా తన సత్తా చాటి చెప్పిన బాలసుబ్రహ్మణ్యం ఎంతో మంది నటులకు గాత్రదానం చేశారు. కమల్ హాసన్, భాగ్యరాజ, టి కృష్ణ లాంటి ఎందరో నటుల్ని తెలుగు ప్రేక్షకులకు చేరువ చేశారు. అన్నమయ్య చిత్రంలో వెంకటేశ్వరుని పాత్ర పోషించిన సుమన్ కు గాత్రదానం చేసి జాతీయ అవార్డు అందుకున్నారు. శబరి భక్తికి మెచ్చి ఆమె ఇచ్చిన ఎంగిలి పడను తృప్తిగా తిన్నాం. యశోదాదేవి అనురాగానికి ఉప్పొంగి తన్నులు తిన్నాం. తన మధురమైన కీర్తనలతో మమ్మల్ని దోచుకున్న ఈ వాగ్గేయకారుని పాటకు పరవశిస్తాం, పల్లకీ మోస్తాం. కీర్తనలపై వ్యామోహం నిజం. పాటతో మా హృదయ సామ్రాజ్యాలను పరిపాలించిన కవి మహారాజు, నీ పాటలను వింటూ మేమెంత పులకించాము, ఎంత పరవశించామో ఎలా చెప్పను. విమర్శనాత్మక పాటలు గాని, దేశభక్తిని ప్రబోధించే పాటలు గాని పాడాలంటే దానికో ప్రత్యేక భాష ఉండాలి. పాడిన ప్రతి పదం శ్రోతల గుండెల్లో సూటిగా గుచ్చుకోవాలి. అలాంటి పాటలు పాడడంలో బాలు సిద్ధహస్తుడు. ఏ చరిత్ర నేర్చుకుంది పచ్చని పాఠం, ఏ క్షణాన మార్చుకుంది చిస్సుల మార్గం, రామబాణ మార్పిల్ద రావణ కాష్టం, కృష్ణ గీతా పిల్ద నిత్య కురుక్షేత్రం. నెగ్గదీసి అడుగు ఈ సిగ్గులేని జనాన్ని, అగ్గితోటి కడుగు ఈ సమాజ జీవక్షవాన్ని. మారదు లోకం, మారదు కాలం. పాటలకే ఆటలు నేర్పి స్వరాలతో సరసాలాడుకునే బాలు ఓ సంగీత సాగరమన్నారు పాటల తోటమాలి వేటూరి. బాలు లేనిదే లలిత సంగీతమే లేదన్నారు కళా తపస్వి కె విశ్వనాథ్. వారి మాటల్లో అతిశయోక్తి లేదని బాలు పాట విన్న ప్రతి ఒక్కరూ ఒప్పుకుంటారు. సూర్యుడైన సలవ చంద్రుడైన కోటి సుక్కలైన అష్టదిక్కులైన నువ్వైనా ఆహలేనైనా ఆహలేవైనా ఆహలావైనా సంద్రాన మీనాల సందమే హైరస్సు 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 హైరస్స నీలాల కన్నుల్లో సంద్రమే హైరస్సు హైరస్స నింగి నీలవంతా సంద్రమే. దాదాపు 36,000కు పైగా గీతాలను పాడిన బాలసుబ్రహ్మణ్యాన్ని వరించని అవార్డులు లేవు. ఎన్నో ప్రాంతీయ, జాతీయ అవార్డులతో పాటు ప్రతిష్టాత్మక పద్మభూషణ్ పురస్కారాన్ని సైతం పొందారు.
బాట మారాలని చెప్పడమే నా నేరం, గూడు విడిచి పొమ్మన్నది నన్ను కన్న మమకారం. వసంతాల అందం విరబూసే ఆనందం, తేనె పాట పంచవన్నెల విరితోట. బతుకు పుస్తకంలో ఇది ఒకటే నా పుట, మనిషి నడుచుదారుల్లో లేదా ఏముళ్ళ బాట. చెప్పాలని ఉంది గొంతు విప్పాలని ఉంది, చెప్పాలని ఉంది గొంతు విప్పాలని ఉంది. చెరగని నవ్వుతో, ప్రశాంత వదనంతో, మృదు భాషణంతో, సరస చలోక్తులతో ఆపాదమస్తకం నాదాణువుల్ని నింపుకున్న బాలసుబ్రహ్మణ్యం ఇలాంటి పుట్టినరోజులు మరిన్ని జరుపుకోవాలని ఈటీవీ మనసారా ఆకాంక్షిస్తూ ఆ గానమయ్యకు పుట్టినరోజు శుభాకాంక్షలు తెలియజేస్తోంది. వచ్చినావా ఓ తిరుమలేశ, చిలుకూరు గుడిలోకి మా శ్రీనివాస, నీ నివాసం విదా వెంకటేశ. తెలియజేశావా సప్తగిరివాస, ఆత్మగానముతోడ అర్థించుచున్నాడ చిలుకూరులోనే కొలువుండరా. ఆబాల గోపాలమందరికి కనిపించి వందనములందుకొని వరమీయరా. సరిగమలతో నీకు సాష్టాంగ